আল্লায় ফরমাতন দে, হদে আঁই আঁর রহমতরে 100 ভাগ গরি দি। এক ভাগ দিয়ি দি গোডা দুনিয়ারে, আর 99 ভাগ বাঁধি রাক্কি দি আরশর নিচদি। কিয়ামতর ময়দানত আঁই দিয়ুম দে আঁর বন্দা অলরে, সুবহান। আঁরা জীবনত আল্লারে ন ডাকিলেও, আল্লারে ন হইলেও, জান বাকি রাই দি, হানা ফিনা দের, টিঁয়া ফইসা দের, ফোয়াছা দের, ন চাইলেও দিয়াত আছে। আঁরা গুনা গরিলেও আল্লাহ ইবা হনদিন বাতাস বন্ধ গরি ন দে, হানা বন্ধ গরি ন দে, হনদিন জীবনত বেইজ্জত ন গরে। ইয়াত্তুন দয়ালু খোদা আর কেউ অইত ফারে না? پالتا ہے بیج کو مٹی کی تاریکی میں کون؟ پالتا ہے بیج کو مٹی کی تاریکی میں کون؟ کون اٹھاتا ہے دریاؤں کی موجوں سے سحاب؟ کون لایا کھینچ کر پچھم سے باد سازگار؟ خاک یہ کس کی ہے، کس کا ہے یہ نور آفتاب؟ کس نے بھر دی موتیوں سے خوشۂ گندم کی جیب؟ کس نے سکھلائی ہے موسموں کو خوئِ انقلاب؟ قال رسول الله صلى الله عليه وسلم: يا معشر الشباب، من استطاع منكم الباءة فليتزوج، فإنه أغض للبصر وأحصن للفرج، فإن لم يستطع فعليه بالصوم. وقال رسول الله صلى الله عليه وسلم: أعظم النكاح بركة أيسره مؤونة، أو كما قال عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. رب زدني علما. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. صدق الله مولانا العظيم. وصدق رسوله النبي الأمي الكريم. ونحن على ذلك لمن الشاهدين والشاكرين. والحمد لله رب العالمين. حمد اول اس خدا کی جس نے بخشا زندگی، پھر سلام ہو اس نبی پر جس نے سکھایا بندگی۔ بادشاہی میں مسلم عاجزی ہے آپ کی، صبح روشن سے بھی بڑھ کر زندگی ہے آپ کی۔ آپ جیسا ہادی اعظم کوئی دیکھا نہیں، فوز اکبر کی ضمانت آ گئی ہے آپ کی۔ جامعیت اکملیت آپ کو بخشی گئی۔ ہر حوالے سے مکمل زندگی ہے آپ کی۔ تذکرہ کتب سماوی میں ہوا ہے آپ کا۔ سب رسولوں پر مقدم رہبری ہے آپ کی۔ আলামিন পাড়া এলাকাবাসীর উদ্যোগে আয়োজিত ষষ্ঠতম বার্ষিক সিরতুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিলর অত্র অধিবেশনের সম্মানিত মুআজ্জাজ মুকাররম সভাপতি, উপস্থিত কাবেলে কদর ওয়াজিবুল ইহতারাম ওয়ারাসাতুল আম্বিয়া হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম, পর্দার আড়ালর সম্মানিত মা বোন, এক নম্বরত আল্লাহর শুকর যে রব্বে করিম অত্যন্ত দয়া এবং মেহেরবানি গরি অনরে আঁরে মানুষ বানাইয়্যে, মুসলমান বানাইয়্যে, ইমানর সহিত জিন্দা রাখি, হায়াতত বরকত দি এই জন্নতর বাগান, আলেম ওলামার মজলিস, দিনদার পরহেজগার অকলর সোহবতত আইবার, বইবার, কিছু হতা হইবার এবং উনিবার তৌফিক দিয়ে। শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। বড় বড় আলেম অলর বয়ান সামনে অইবো। যা আলোচনা অইয়্যে এবং অইবো, আল্লাহ আঁরারে সহিভাবে বুঝি আমলর তৌফিক দান গরুক। দুই নম্বরত আন্তরিকভাবে ধন্যবাদ জানাইর এবং দোয়া গরির আলামিন পাড়া স্পোর্টিং ক্লাব যারা সদস্য অলর মেহনতর মাধ্যমে আজিয়ার এত সুন্দর, এত বিশাল আয়োজন গরিবার মতো সুযোগ গরি দিয়ে, আল্লাহ তারার মেহনতরে কবুল আর মঞ্জুর গরুক। আর যারা সহযোগিতা গরিয়ে, টিঁয়া দি, পয়সা দি, পরামর্শ দি, সবচাইতে বড় নিজর দামি সময়য়ান মাহফিলত আইয়েরে দিয়ে, আল্লাহ সহযোগিতা গরইয়্যা অলর সহযোগিতারে কবুল আর মঞ্জুর গরুক। মাহফিল কিয়ামত পর্যন্ত জারি রাখুক, এলাকার হেদায়ত এবং নাজাতর জরিয়া বানক। আর উগ্গো বিষয়বস্তু নির্ধারণ গরি দিয়ে, নেকাহ। নেকাহের ফজিলত, নেকাহের পদ্ধতি, প্রচলিত নেকার কুসংস্কারের কুফল। আল্লাহ কোরআন শরীফত বয়ান ফরমার, فانكحوا, তোঁয়ারা বিয়া গরো। শরীয়ত বিয়া গরনর কি অর্ডার হইদ্দুর দে? বিয়া গরনান ফরজ, বিয়া গরন ওয়াজিব, বিয়া গরন সুন্নতে মুআক্কাদা, বিবাহ গরন হারাম। আঁই আবার হইর, বিবাহ গরন ফরজ, বিবাহ গরন ওয়াজিব, বিবাহ গরন সুন্নতে মুআক্কাদা, বিবাহ গরন হারাম। বিয়া হত্তে ফরজ? যে সমত গুনাহ গালেব অই যাগই, নিজরে কন্ট্রোল গরন সম্ভব নয়, সে সমত বিয়া গরন্নান ফরজ। 2 নম্বরত, গুনা অইবার সম্ভাবনাও আছে, কিছু টিঁয়া ফইসাও আছে, এদ্দুরত বিয়া গরি ফেলন্নান ওয়াজিব। আর এতেদাল, সামর্থ্য বেয়াগ্গিন আছে, এ সমত মাঝে বিয়া গরন্নান সুন্নতে মুআক্কাদা। আর যারাত্তুন বউ চলাইবার মতো সামর্থ্য নাই, যে হনো ভাবে শারীরিক, আর্থিক, ইতারাত্তুন বিয়া গরন্নান হারাম। বিয়া এমন এক এবাদত, হযরতে আদম আলাইহিস সালাতু ওয়াস সালাম হইতে লই কিয়ামতর আগ ফইয্যন্ত আঁরার নবী ফইয্যন্ত যেদুন নবী রসুল আইস্যে দুনিয়াত, এক এক নবীর আমলত এক এক ঢইলে আমল আছিল। বিয়াগ্গিনর পরিবর্তন অইয়্যে, তবে দুইয়ান আমলর পরিবর্তন নঅয়, অইতোও নয়, জন্নত ফইয্যন্ত থাকি যাইবোই। সুবহান। এই দুইয়ান এবাদত কি? নম্বর 1, ইমান। নম্বর 2, বিবাহ, নেকাহ, শাদি। এই দুইয়ান জিনিস আদম আলাইহিস সালাতু ওয়াস সালাম হইতে লই শুরু অইয়্যে, একেবারে জন্নত ফইয্যন্ত ইমান থাকিলে থাকি যাইবো। নেককার বিবি হঅদে ইবা শুধু দুনিয়াল্লাই নয়, ইবা জন্নতল্লাই। এহতল্লাই আল্লায় ফরমাদ্দে বিয়া গরো। বিয়া হনে গরিবো? আল্লার রসুলে হাদিসত ফরমার, يا معشر الشباب من استطاع منكم الباءة فليتزوج. يا معشر الشباب, ও যুবকর দল। যুবক হারে হয়? ইমাম শাফিঈ রহিমাহুল্লাহর মত অইয়্যে দে, বালেগ অইতে লই 30 বছর ফইয্যন্ত যুবক। ইমাম আবু হানিফা রহমতুল্লাহি আলাইহির মত অইয়্যে দে, 15 অইতে লই 40, এগুন যুবক। من استطاع منكم الباءة فليتزوج. যদি তোঁয়াত্তুন সামর্থ্য থাকে, তুঁই বিয়া গরি ফেলো। বিবাহ কিয়া গইত্তাম? নম্বর 1, النكاح من سنتي فمن رغب عن سنتي فليس مني. নেকাহ আমি নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত। যেই মানুষ হনো হারন ছাড়া বিবাহ ন গরিবো, ইবা আঁর উম্মত নয়। হুজুর, ঠিক আছে, আঁই বিয়া গরি গিয়্যুম, লাভ কি অইবো? লাভ, فإنه أغض للبصر وأحصن للفرج. 1 নম্বরত মাঝে বিয়ার দ্বারায় চোগর গুনাত্তুন বাঁচিবা। 2 নম্বর, লজ্জাস্থানর গুনাত্তুন বাঁচিবা। চোগর গুনাত্তুন কিয়ল্লাই বাঁচা ফরে? চোগ দিয়েরে অন্যায় জিনিস চঅন, ইয়ান চোগর জেনা। আল্লাহ পাক পরওয়ারদিগারে আলমে আঁরার নবীরে অর্ডার দেদ্দে, নবী, সমস্ত মাইয়াফুয়া আর মরতফুয়ারে হুকুম দঅ, ইতারা যাতে চোক্কুনরে নিচু গরি ফেলায়। قل للمؤمنين يغضوا من أبصارهم ويحفظوا فروجهم ذلك أزكى لهم. নবীরে, সমস্ত মোমেন অলরে, ইবা মাইয়াফোয়া অক অথবা মরতফোয়া অক, বেগ্গুনরে অর্ডার দিবা দে, চোক্কুন যাতে নিচে গরে। 2 নম্বরত, ইতারারে অর্ডার দিবা দে, লজ্জাস্থান যাতে হেফাজত গরে। তো এই দুনিয়ানাত বাঁচিত ফারিবো দে কিয়র দ্বারাই? বাঁচিত ফারিবো দে বিয়ার দ্বারাই। তই যদি হনো ব্যক্তি চোগর গুনা গরে, চোগ দিয়েরে বেগানা মাইয়াফোয়া চায়, অইন্য হনো নাজায়েজ জিনিস চায়, ইয়ানর দ্বারাই রসুলে ফরমাদ্দে, ও উম্মত, চোগর জেনা কি হইত ফারো নি? চোগ দিয়েরে চঅন, ইয়ান অইলদে চোগর জেনা। মাইয়াফোয়া চোগ দিয়েরে চঅন, ইয়ান চোগর জেনা। আত দিয়েরে ধরন, আতর জেনা। আঁড়িয়েরে যন, ঠেঙর জেনা। 2 নম্বরত, লজ্জাস্থানর হেফাজত গরন। লজ্জাস্থান হেফাজত গরন মানি হনো জেনা ন গরন, অবৈধ হামত নিজর শরীলর ইস্তেমাল ন গরন। জামাইয়ে অথবা মরতফোয়ায় নিজর যৌবন খরচ গরনর জাগা অইলদে দুইয়ান। এক্কান অইলদে বউ আর এক্কান অইলদে বাঁদি। এই দুইজন ব্যক্তি ছাড়া অইন্য হনো জাগাত মেদি হনো ফুরুষে নিজর যৌবন খরচ গরিত ফাইত্তো ন। নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাদিসর ভিতরে বর্ণনা গরি গিয়ে দে, কিয়ামতর ময়দানত বলে আল্লাহ পাকে সাত প্রকার মানুষ অলরে রহমতর নজর দিয়েরে ন চাইবো, ইতারারে মাফ ন গরিবো, জাহান্নামত 1 নম্বরত ফেলাই দিবো। আঁই আঁর বাফ অলর হতান বুঝে জানি না হই ন ফারি। হ প্রকারর মানুষ? সাত প্রকারর। সাত প্রকারর মানুষরে আল্লাহ কিয়ামতর ময়দানত রহমতর নজর দিয়েরে ন চাইবো, গুনা মাফ ন গরিবো, জাহান্নামত 1 নম্বরত ফেলাই দিবো। 1 নম্বরত অনে হিসাব গরন চাই, যদি এরে রহমতর নজর দিয়েরে ন চায় দে অয়, কিয়ামতর ময়দানত আর হনো নেতা, উকিল আর আছে না? پہاڑی پڑ جائیں گے، زمیں پر زلزلہ ہوگا۔ پہاڑی پڑ جائیں گے، زمیں پر زلزلہ ہوگا۔ محمد تخت پر ہوں گے، عدالت پر خدا ہوگا۔ অথচ আল্লায় ফরমাতন দে, হদে আঁই আঁর রহমতরে 100 ভাগ গরিবি। এক ভাগ দিয়ি দি গোডা দুনিয়ারে, আর 99 ভাগ বাঁধি রাইক্কি দি আরশর নিচদি। কিয়ামতর ময়দানত আঁই দিয়ুম দে আঁর বন্দা অলরে, সুবহান। ইয়াত্তুন দয়া আর কি অইত ফারে? এই দয়ালু খুদা ইবা কেন দয়ালু দে? আল্লাহু আকবার। আঁরা জীবনত আল্লারে ন ডাকিলো, আল্লারে ন হইলো, জান বাকি রাই দি, হানা ফিনা দের, টিঁয়া ফইসা দের, ফোয়াছা দের, ন চাইলেও দেয়াত আছে। আঁরা গুনা গরিলেও আল্লাহ ইবা হনদিন বাতাস বন্ধ গরি ন দে, হানা বন্ধ গরি ন দে, হনদিন জীবনত বেইজ্জত ন গরে। ইয়াত্তুন দয়ালু খুদা আর কেউ অইত ফারে না। ডক্টর ইকবালে কেন সুন্দর গরি হইয়ে, پالتا ہے بیج کو مٹی کی تاریکی میں کون؟ پالتا ہے بیج کو مٹی کی تاریکی میں کون؟ کون اٹھاتا ہے دریاؤں کی موجوں سے سحاب؟ کون لایا کھینچ کر پچھم سے باد سازگار؟ خاک یہ کس کی ہے، کس کا ہے یہ نور آفتاب؟ کس نے بھر دی موتیوں سے خوشۂ گندم کی جیب؟ کس نے سکھلائی ہے موسموں کو خوئِ انقلاب؟ তইলে হন যাই, কেন দয়া গরি দে আল্লাহ। যেত্তে গরম লাগের গরম দের, যেত্তে শীত লাগের শীত দের, যেত্তে ঝড় লাগের, এত্তে ঝড় দের, অনে মণিমুক্তা দিয়ে, অনে বিচি উগ্গোরে উইয়া গিয়ন গই দি, ইবারে ফুল গাছ বানাই দিয়ে, অনে কুটি টিঁয়ার মালিক অই গিয়ন গই দি, ইন বেগ্গিন দিয়ে দে হনে? জীবনত মাঝে বন্দা আঁরে ন ডাকস কিয়া? এন হইয়েরে হালিয়াত্তুন বাতাস বন্ধ গরি দিয়ে মা। দিয়ে না? শুধু ন দেদে ন। রাতিয়ায় ডাক মারেদ্দে, বন্দা আয়, 80 বছর গুনা গরি গিয়স, 100 বছর গুনা গরি গিয়স, গোটা দুনিয়ার মাঝে গুনা গরি নাড়াই ফেলাই গিয়স। একবার শুধু আল্লাহ হই ডাক মারিবি, জীবনর সমস্ত গুনা বেগ্গিন মাফ গরি দিয়ুম দে ন, শুধু সওয়াব দিয়েরে আঁই খোদায় বদল। এই আল্লাহ ইবা হদ্দে, আঁই রহমতর নজর দিয়েরে সাত প্রকারর মানুষ মিক্কা ন চাই। মাফও গইত্তাম নয় গুনা ইতারার, জাহান্নামত এক নম্বরত দিয়ুম। পয়গম্বর, সাত প্রকারর নাচকাইল্লাগুন হঅ, ফুরা হোয়াইল্লাগুন হঅ। এক নম্বর, যে সমস্ত মানুষ হস্তমৈথুন গরে, হাত দিয়েরে বীর্যপাত গরে, নিজর যৌবন হাত দিয়েরে নষ্ট গরে। এই মানুষ ইবারে আল্লাহ রহমতর নজর দি চাইতো ন, গুনা মাফ গইত্তো ন, আর জাহান্নামত এক নম্বরত ফেলাই দিবো। দুই নম্বর আর তিন নম্বর, পুরুষে পুরুষে অপকর্ম যারা গরে, পুরুষে পুরুষে অপকর্ম। যিতে গরে, যাল্লায় গরে, আল্লায় গুনা ক্ষমা গইত্তো ন, রহমতর নজর দি চাইতো ন, জাহান্নামত এক নম্বরত ফেলাই দিবো। চাইর নম্বর, যারা নেশা খায়, নেশাদ্রব্য পান গরে, মদ খায়, গাঁজা খায়, আরো কি কি যা বাইকে খায় এরে। ইতারারে আল্লায় রহমতর নজর দিয়েরে চাইতো নয়, মাফ গইত্তো নয়, জাহান্নামত এক নম্বরত ফেলাই দিবো। পাঁচ নম্বর, যে সমস্ত মানুষ অলে মা বাফরে হষ্ট দে, মা বাফে তারাল্লাই বদদোয়া গরে, মানুষে গুনারাল্লাই মাফ গইত্তো ন। ইতারা ইক্কা নজর দিয়েরে, রহমতর নজর দি চাইতো ন, জাহান্নামত এক নম্বরত ফেলাই দিবো। ছ নম্বরত, যে সমস্ত মানুষ অলে প্রতিবেশী অলরে হষ্ট দে, ইতারাত্তুন প্রতিবেশী অলে ডরায়, আল্লাহ ইতারার মিক্কা রহমতর নজর দি চাইতো ন, গুনা মাফ গইত্তো ন, এবং ইতারারে জাহান্নামত এক নম্বরত ফেলাই দিবো। সাত নম্বর, যারা প্রতিবেশীর স্ত্রীর লই জেনা গরে, অপকর্ম গরে, পরকীয়া গরে, আল্লার রসুল ফরমাতন দে, কিয়ামতর ময়দানত আল্লাহ পাকে মানুষ ইবারে মিক্কা রহমতর নজর দি চাইতো নয়, মাফ গইত্তো নয়, জাহান্নামত এক নম্বরত ফেলাই দিবো। হ প্রকারর মানুষ অবা? এতল্লাই আল্লার পয়গম্বরে বয়ান ফরমাদ্দে, উম্মত, যদি এরে সামর্থ্য থাকে দে অয়, বিয়া গরো, বিয়া গরো, বিয়া গরো। চোগর গুনাত্তুন বাঁচিত ফারিবা, লজ্জাস্থানর গুনাত্তুন বাঁচিত ফারিবা। পয়গম্বর, যদি বিয়া গরি দে অয়, লাভবান কি অইবো? যদি হনো মানুষ গোডা দ্বীনান মাইনতো চায়, ইসলাম ধর্মরে পরিপূর্ণ মাইনতো চায়, তইলে দুইয়ান হাম গরা ফরের। এক নম্বরত মাঝে বিয়া গইল্লে বলে ইসলামর অর্ধেক ফালন অই যাইবো গই। فاتقوا الله في نصف الباقي। আর অর্ধেক অইয়ে দে আল্লারে ডরে ডরে হায়াত হাডাইবা, গোডা দ্বীন ফালন অই যাইবো। যে মানুষে বলে বিয়া গরিবো, আল্লায় মানুষ ইবারে ধনী বানাই দিবো। মাতো না ওয়া। যে মানুষে বিয়া গরিবো, মানুষ ইবারে আল্লাহ কি বানাই দিবো দে? ধনী বানাই দিবো। শুধু ধনী বানাই দিবো দে নয়, আল্লার রসুল ফরমাতন দে, যেদিন বিয়া গরিবো, আল্লায় মাইয়াফোয়া আর মরদফোয়া দোনোজনর জীবনর সমস্ত সগিরা গুনা বেগ্গিন মাফ গরি দিবো। এতল্লাই রসুলর উম্মত, যারাত্তুন সামর্থ্য আছে তারা বিবাহ গরো। হুজুর, প্রশ্ন অইয়ে দে সামর্থ্য কি কি থাআ ফরিবো? দুই নম্বরত মাঝে হারে বিয়া গরিগম, হউয়া গরিত ফারিগম? সামর্থ্য। এক নম্বরত শারীরিক সামর্থ্য থাকা ফরিবো। দুই নম্বর, মোহরর সামর্থ্য থাকা ফরিবো। তিন নম্বরত ঘর দিবার সামর্থ্য থাকা ফরিবো। চাইর নম্বরত হানা দিবার সামর্থ্য থাকা ফরিবো। পাঁচ নম্বরত হঅর দিবার মতো সামর্থ্য থাকা ফরিবো। ছ নম্বরত ইবাত্তুন চিকিৎসা গরাইবার মতো সামর্থ্য থাকা ফরিবো। 7 নম্বরত নিরাপত্তা দঅনর মতো সামর্থ্য থাকা ফরিবো। হুজুর, ইন কি? ইন অইলদে মাইয়াফোয়ায় মরদফোয়াত্তুন যা যা হক ফায় তা। মাইয়াফোয়া ইবার বিয়া গরনর ফরদি যদি হনো মরদফোয়াত্তুন মর্দামি ন থাকে, হনো মরদফোয়াত্তুন যদি ইয়ারে জৈবিক চাহিদা ন থাকে, বিয়া গইল্লেও বিয়া অইতো ন। বুঝন না হনো? এবার এই সামর্থ্য এগিন থাকিলে তইলে বিয়া গরি ফেলো। হউয়া গরি গিয়ম, হারে গরি গিয়ম? 1 নম্বর, فانكحوا ما طاب لكم أي حل لكم, যারারে হালাল গরি গিয়ে তারারে বিয়া গরো। তইলে হদুগুন হালাল নাই দে এইল্লা হদুন আছে। ইবার সহজ তর্জমা কি? হারারে বিয়া গরিত ফারিবা, হারারে বিয়া গরিত ন ফারিবা? যারার উসুল আর ফুরু, ইতারারে বিয়া গরন যায়। দুই শব্দ। উসুল হারে হয়, ফুরু হারে হয়? বাফ আঁর আসল, মা আঁর আসল, ফুরু আঁর ফোয়াছা। বাফর এন্দি নিচর মিক্কা যুন আছে, বাফর ফুরু যেগুন আছে, এগুনরে বিয়া গরা যাইতো ন। যেমন বাফর মারে বিয়া গরা যাইতো ন, বাফর বউ নিজর মারে বিয়া গরা যাইতো ন, বাফর ঝি বইনরে বিয়া গরা যাইতো ন, বানিরে বিয়া গরা যাইতো ন। এইল্লা গরি নিচর মিক্কা যা অইতা, ইক্কা নিচর মিক্কা নানি, নানির মা, হালা, ইতারারে বিয়া গরা যাইবো না রে বা। এবার মার উসুল আর ফুরু, মার মিক্কা যেগুন আছে, বাফর এন্দি দাদি আর দাদির মা যারা আছে, ইতারারে বিয়া গরিত ফাইত্তো নয়, ফুরে বিয়া গরিত ফাইত্তো নয়। মার এন্দি নানিরে বিয়া গরিত ফাইত্তো নয়, নানির মারে বিয়া গরিত ফাইত্তো নয়, মার বইনরে বিয়া গরিত ফাইত্তো নয়। এইল্লা উসুল আর ফুরু অইয়ে দে, নিজর মাইয়াফোয়ারে বিয়া গরিত ফাইত্তো নয়, বাফর ঝিয়রে বিয়া গরিত ফাইত্তো নয়। ইবা সহজ তর্জমা। তো যেগুনরে বিয়া গরা যাইবো, ইতারা ছাড়া আর হদুন আছে দে রেজাই ভাইবোন। মনে গরন, অনর মাত্তুন হনো মাইয়াফোয়ায় 2 বছরর ভিতরে দুধ হাইয়ে, হনো মরদফোয়ায় দুধ হাইয়ে। এ সমত মাঝে ইবাত্তুন দুধ হাইয়ে দে যিবা মাইয়াফোয়া থাইবো, মরদফোয়া বিয়া গরিত ফাইত্তো ন। ইবাত্তুন দুধ হাইয়ে দে মাইয়াফোয়া যিবা আছে, ইবা মাইয়াফোয়া ইবার ফোয়ায় বিয়া গরিত ফাইত্তো ন। ইবারে হয় দে রেজাই ভাইবোন। তার মানি একজন মাইয়াফোয়াত্তুন দুধ হাইয়ে দে 2 বছরর ভিতরে, এইল্লা যদি ইয়ারে মাইয়াফোয়া মরদফোয়া অয় দে অয়, উভয়জন একজনে আরেকজনর বিবাহ গরন জায়েজ। এই ছাড়া আরগুন যুন আছে, এগুনরে বিয়া গরন্নান জায়েজ। হউয়া বিয়া গরিত ফারিবা? যাত্তুন লাগে দুয়া গরো, যাত্তুন লাগে তিন্নুয়া গরো, যাত্তুন লাগে চাইরগুয়া গরো। শর্ত কি? বিয়াগ্গুনরে দুয়ারে, যে দুয়া গরি গিয়ে দুনুয়ারে, তিন্নুয়া গইল্লে তিনুয়ারে, চাইরগুয়া গইল্লে চাইরুয়ারে, ইনসাফর সহিত যদি চলাইত ফারো, তইলে গরো। وإن خفتم ألا تعدلوا। ডর লাগের, আঁই ইনসাফ গরিত ফাইত্তাম ন, আঁর শারীরিক ক্ষমতা এদ্দুর না কেন নাই, অথবা আর্থিক ক্ষমতা এদ্দুর নাই, অথবা আঁই চলেবার সতি হামোহাই আঁত্তুন ভুল অই যাইবোই। তো যদি এইল্লা অই যাইবোই, তইলে উগ্গুয়া গরো। তো অনে চাইরগুয়া গরি গিয়ন, চাইরগুয়ারে সমানভাবে চলা ফরিবো। তিন্নুয়া গরি গিয়ন, তিনুয়ারে সমানভাবে চলা ফরিবো। দুয়া গরি গিয়ন, সমানভাবে চলা ফরিবো। ইন they এক্কান হতা সাফ গরি। আঁরার দেশত দুয়া বিয়া গরন, তিন্নুয়া বিয়া গরন, চাইরগুয়া বিয়া গরনরে হারাম বুঝে অথবা হারাফ বুঝে, কিয়ায় হারাম বুঝে, কিয়ায় হারাফ বুঝে। অথচ অনেক আরব দেশত মাঝে গেলে দেখিবান, ইতারা একাধিক বিবাহ গরে। আঁরার দেশত মাঝে বাদে সমত আঁরা মৌলবি অলে হিমশিম হাই যাই গই দে, কি হইয়ুম না কি হইয়ুম, ঘরত গেলে আতিক্কা হনো লাডি লই দুঁরাইবো নি। দুয়া মানুষ মাইয়াফোয়া বিয়া গরন্নানে হারাম বুঝের, অথচ মাইয়াফোয়া আগে যিবা গরি গিয়ে ইবাও মাইয়াফোয়া, আরেগ্গুয়া আইন্নে দে ইবাও মাইয়াফোয়া। তো এদুগ্গুন বিয়া গরার ফরদ্দে যদি লাগে দে অয় গরিত ফারিবা। একই আকদত এক সমত চারগুয়া বউ একত্রে রাকন্নান জায়েজ। যদি উগ্গা মরি যাগই দে অয়, আর উগ্গা গরিত ফারিবা। চাইয়ো, এইল্লা ন অয়, হুজুর জীবনত কেন শুধু চাইরগো গরিত ফাইজ্জুম দে ফাল্লা, আর ন ফাইজ্জুম ফাল্লা, এইল্লা ন অয়। একসাথে এক্কু সমত বউ হউয়া রাখিত ফারে? চারগো। বাজে ফকিহ অলে হদ্দে, মরতফুয়ারে বলে আল্লায় বানাইয়ে দে চাইরগো বিয়া গরিত ফারে ফান গরিয়ে। আঁরা জিনিস ইয়ানরে হারাফ বুঝি, জীবন যাত্রা হারাফ গরিয়েরে নিজরে নিজে নষ্ট গরি ফেলি। আর এক্কান হতা অইয়ে দে, মাইনষে দুনিয়ার মাঝে মরতফুয়াত্তু বারা মাইয়াফুয়া বেশি। যদি সমস্ত মাইয়াফুয়া অল জামাই ফাইবাল্লাই চায় দে অয়, তইলে একাধিক বিবাহর আর হনো অপশন নাই, ইবা ছাড়া একাধিক বিবাহ গরা ফরিবো। ইন আর আয়াত তেরি না হনে হইবো রে? হন আন্দোলন শুরু অয়? ঠিক আছে হুজুর, বিবাহ গরিয়ুম। হইল্লা মাইয়াফুয়া বিয়া গরিয়ুম, আঁরার নবী পরামর্শ কি কি দিয়ে? হদ্দে ছওয়ান গুণওয়ালা মাইয়াফুয়া বিয়া গরো, হওয়ান গুণওয়ালা? ছওয়ান। ولمالها ولحسبها ولجمالها ولدينها فاظفر بذات الدين تربت يداك. 1 নম্বর, যে মাইয়াফুয়াত্তু সম্পদ আছে, এইল্লা মাইয়াফুয়া চাইয়েরে বিয়া গরো। ডঁর মাইনষর মাইয়াফুয়া ফারিবো। যেমন খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা, মাইয়াফুয়া ইবাত্তুন সম্পদ আছিল, আঁরার নবীর লই বিবাহ অইয়ে। আল্লাহু আকবার, আঁরার নবী এইল্লা মাইয়াফুয়া বিয়া গরি দিয়ে। সম্পত্তি আছে দে এইল্লা মাইয়াফুয়া। 2 নম্বর, যেই মাইয়াফুয়ার জাত ভালা, ইবারে হাসব আর নসব বুলি হয়। যেই মাইয়াফুয়ার বংশ ভালা, বংশীয় মাইয়াফুয়া বিয়া গরো। আঁরার দেশত উগ্গা বাইল্লা হতা আছে। জাতের মেয়ে কালো ভালো, নদীর পানি ঘোলাও ভালো। জাত চাইয়েরে মাইয়াফুয়া বিয়া গরো। শরীয়তর মাঝে এক্কান হুকুম আছে দে কুফু। মিলে দিলে। চৌধুরী চৌধুরী বিয়া গরিবা। সিদ্দার সিদ্দার বিয়া গরিবা। ধনীর ধনী বিয়া গরিবা। তার মানে যে যেইল্লা এইল্লা বিয়া গরে। ইবারে হদ্দে কুফু। জাতি মাইয়াফুয়া বিয়া গরিবা। 3 নম্বর, সুন্দরী মাইয়াফুয়া বিয়া গরিবা। 4 নম্বর, দিনদার মাইয়াফুয়া বিয়া গরিবা। এগ্গুয়া মাইয়াফুয়াত্তুন মালও চাইবা, হাসব চাইবা, সুন্দরী, সুন্দর চাইবা, দিনদারিও চাইবা। হুজুর, এগিন কি বেগ্গিন একজনত্তুন ফাইয়ুম না ইয়া? রাইক্কুম হন্নান, ছাইরগুম হন্নান, ইন হঅ চাই। হদ্দে চাইরিয়ান চাইবা, যদি ফঅ দে অয়, তইলে হাবর হামান দইজ্জা বাপ, অসুবিধা নাই। ন ফাইলে মাল, চাইরিয়ান চাইয়ো, দেহা যাদ্দে মাল নাই, হদ্দে স্যাক্রিফাইস গরিত ফারিবা। চাইরিয়ান চাইয়ো, দেহা যাদ্দে মাল আছে, সুন্দর আছে, তবে বংশ বেশি ভালা নয়, দিনদার আছে, স্যাক্রিফাইস গরিত ফারিবা। মাল আছে, মাইয়াফুয়া ইবার বংশ ভালা, তবে এক্কানা চামড়া হালা। দিনদারি আছে, স্যাক্রিফাইস গরিত ফারিবা। আর এক্কান জিনিসর স্যাক্রিফাইস গরিত ফাইত্তা ন, ইয়ান অইলদে দিনদারি। চাইরিয়ান চাইবা, চাইরিয়ান ন ফঅ, সর্বোত্তম প্রাধান্য দিবা দে দিনদারি ইয়ানরে। যদি হনো মাইয়াফুয়া দিনদার অইয়ে দে অয়, তইলে মাইয়াফুয়া ইবারে বিয়া গরো। নবীয়ে এই মাইয়াফুয়া ইবাল্লাই বিয়া ইয়ানল্লা বুলিয়েরে দোয়া গরি গিয়ে, সুবহানাল্লাহ। تربت يداك. এহতল্লাই মাইয়াফুয়া যে সমত মেদি বিয়া গরিবো, এ সমত চাইলে অন্নান মুস্তাহাব। হনে চাইবো? যিতে বিয়া গরে ইতে চাইবো। যুনে বিয়া ন গরিবো, উনে ন চাইবো। হুজুর, আঁর বাকা, তোঁয়ার বউ চাইতে নয়। বিয়া গরিবার আগে তোঁয়ার বাফ চাইলে বিয়া গরি ফারিবো। হতা আঁই বুঝাই ন ফারি। যিতে বিয়া গরিবো, ইতে চাইবো, অইন্য কেউ ন চাইবো। হুজুর, হদ্দুর চাইত গিয়ম, কি কি চাইত গিয়ম? 1 নম্বরত অনর চেহারা চাইত, গোডা চেহারা। 2 নম্বরত আতর কিনকিনি ফইজ্জন্ত চাইত। 3 নম্বরত চুলগিরা ফইজ্জন্ত ঠেং চাইত। এগিন চঅন জায়েজ। শুধু চঅন জায়েজ দে ন, মুস্তাহাব। বেশি ভালা। যদি হনে কিয়া ন চায়, ন চায় দে অয়, ফরবর্তী ঘটনা বড় দেখা অইবো। আর যদি এইল্লা হয় দে অয়, শুধু আঁই চাইলে অইতো ন, আঁর দুলাভাই আছে দে ইবাত্তুনও চা ফরিবো, আঁর বন্ধুত্তুন চা ফরিবো, আঁর ভাইয়ত্তুনও চা ফরিবো। অনে দা কেন গরি গিয়ম? যদি মানুষ আহলওয়ালা অইয়ে দে অয়, বুদ্ধিমান অইয়ে দে অয়, মুরগি যাডা যিন আছে, ইন জোয়ার গরিয়েরে, উনর হোয়াল বেড়া বেড়া মারি দিয়ে। তোরে তো মাইয়াফোয়া দি নইদ্দুম দে নইদ্দুম, তোর ডইল্লা গৌড়াইলে মুরগি যাডা দিবার গিয়ে। কিয়া? শরীয়তে জায়েজ দিয়ে দে হারে, যিতে বিয়া গরিবো ইতারে। তইলে নবীয়ে ফরমাদ্দে, সম্পদওয়ালা মাইয়াফোয়া বিয়া গরো। 2 নম্বরত, যে সমস্ত মাইয়াফোয়া বংশীয় ইবারে দি বিয়া গরো, সুন্দরী মাইয়াফোয়া চাই বিয়া গরো, দিনদার মাইয়াফোয়া চাইয়েরে বিয়া গরো, দিনদারিরে বেশি প্রাধান্য দও। নম্বর 5, تزوج الودود. নম্বর 6, ওয়ালুদ। تزوجوا الودود الولود، فإني مكاثر بكم الأمم، أي مفخر بكم الأمم. রসুলে ফরমাদ্দে, মাইয়াফোয়া বিয়া গরিবার আগে ওয়াদুদুন ওয়ালুদুন, ওয়াদুদুন মানি যেই মাইয়াফোয়ায় জামাইরে মহব্বত গরে, ভালোবাসে, এইল্লা মাইয়াফোয়া বিয়া গরো। তইলে হুজুর কিয়া বিয়া গরিবার আগে লতে পিয়ার মহব্বত শুরু গইত্তাম হদ্দে না? ন। তো জামাইরে মহব্বত গরিবো দে ইয়ান বুইজ্জুম কেনে? হদ্দে মাইয়াফোয়া ইবার মা যিবা আছে, ইবার বাফর লয় সম্পর্ক হইল্লা চঅ। মাইয়াফোয়ার মার লয় তো বাফর লয় যদি মহব্বতর সম্পর্ক থাকে, এইল্লা মাইয়াফোয়া ইবায়ও তোঁয়ার লয় ভালোবাসার সম্পর্ক রাখিবো, মহব্বতর সম্পর্ক রাখিবো। কিয়া? মা চা, ঝি চা, কাই চা, ঘি চা। মা যেইল্লা অয়, ঝিও এইল্লা অয়। গাই যেইল্লা অয়, ঘিও এইল্লা অয়। এতল্লাই মায়ে যদি ইয়েরে নিজর জামাইর লয় মহব্বতর সম্পর্ক রাখে, মাইয়াফোয়া ইবায়ও জামাইর লয় মহব্বতর সম্পর্ক রাখে। যেই মাইয়াফোয়া জামাই ফইর বারত, ইবা ঘরর দুয়ারত, এনে ঠাডাল মারি কেমন অই যাগই, বিজলি মারি কেমন চমকি যাগই। ন মানিস, ঘরত মেদি 420 জারি গরা অইবো। 144 ধারা ফত্তিন চলিবো দে। 6 নম্বরত, যেই মাইয়াফোয়াত্তুন বেশি ফোয়া চা অয়, এইল্লা মাইয়াফোয়া বিয়া গরো। হুজুর, ফোয়া চা অয় দে কেনে বুইজ্জো? মা চাইবা। যেই মাত্তুন ফোয়া চা বেশি অয়, এইল্লা মাইয়াফোয়া বিয়া গরিবা। হুজুর, ফোয়া চা বেশি কিয়ল্লাই? অত ফোয়া চা লাগেদ্দে। فإني مكاثر بكم الأمم. দুনিয়ার মেদে যদি ফোয়া চা বেশি অয় দে অয়, আঁর উম্মত বাড়িবো। যেই নেতার ফিছদি কর্মী বাড়ে, ইবার মর্তবা প্রধান কার্যালয়র মেদে বাড়ে। যেই নবীর উম্মত বেশি অইবো, আল্লার হাছে ইবার মর্তবা বেশি বাড়িবো। আল্লার পয়গম্বরে ফরমাদ্দে, "فإني مكاثر بكم الأمم، أي مفخر بكم الأمم." কিয়ামতর ময়দানত আঁর উম্মত লইয়েরে সমস্ত নবী অলর উঅরে ফখর গরিয়ুম আল্লার সামনেদি, সুবহানাল্লাহ। এতল্লাই বেশি ফোয়া অয় দে এইল্লা মাইয়াফোয়া বিয়া গরিবা। তইলে বিয়া গরিবাল্লাই ছওয়ান গুণ লাগিবো মাইয়াফোয়া অলত্তুন, হওয়ান গুণ? ছওয়ান। এডে হদিক্কিন ছারি দিত ফারে দে এইল্লা আছে, আর হদিক্কিন ছারি দিত ন ফারে দে এইল্লা আছে। ছারি দিত ফারিবা এডে সম্পদ ন থাকোক, বংশীয় হম অক, অথবা সুন্দরী হম অক, কিন্তু দিনদারি হামাহা থাকা ফরিবো। দিনদার মাইয়াফোয়া ন, দিনদার মাইয়াফোয়া। দিনদার মাইয়াফোয়া যে ঘরত গলিবো, এই ঘরত মাঝে জুদা অওয়া ন ফরিবো। দিনদার মাইয়াফোয়া যে ঘরত গলিবো, বাফত্তুন ফোয়ারে আলাদা গরা ন ফরিবো। আঁই এদ্দিন এক জাগাত মাঝে এক হতা ফরিয়েরে চোগর ফানি ধরি রাইত ন ফারি। কি? এক মাইয়াফোয়ারে মহব্বত গরিয়ে বলে বিয়া গরিয়ে? ফোয়ায় বিয়া গরিয়ে দে, মা ফোয়ার মনত হষ্ট যাইবো দে মানি লই ফেলাইয়ে, বাফেও মানি লই ফেলাইয়ে। কিয়া? মাইয়াফোয়ার বর ঘর বেশি ধনী। ইবা বড় এক ফুত। কেন গরিবো আর? হতদিন বাদে মাইয়াফোয়া ইবা গডর মডর শুরু গরি দিয়ে। ঘরত মাঝে হনো হাম খরচ নাই, চাকরানি আছে, শুধু মাও আছে, ভাত তো ন দি হন। ফোয়ারে কি হয়, আলাদা বাসা লইয়েরে থাকিত্তেল্লে থাক, আঁই থাইক্যুম, নইলে আঁই যাইয়ুম গই। বর ঘরত গিয়ে দে তো ন আইয়ের। তো কেন গরিবো? আখের সিদ্ধান্ত অইয়ে দে, মাও হতদিন বাদে মরি গিয়ে, বাফ হনো বতে আছে। বাফে প্যারালাইসিস বেরাইম্মা অইয়ে দে, ইবা উড়িত তুড়িত ন ফারে। হদে ঘরত্তুন বাইর গরিবি নে ন গরিবি চা, নইলে আঁই থাইকতাম ন। আখের ফোয়ায় ন ফারি বাফরে বৃদ্ধাশ্রমত রাখি আইস্যে। ঘরত মাঝে যেত্তে বাফ যে ঘরত থাইকতো, ঘর ইয়ান সাফ গরের। এক্কান গুরা মিক্কা চিঠি ফাইয়ে, উগ্গা ডায়েরি ফাইয়ে। ডায়েরির মাঝে বাফে লেখি রাইক্যে দে, ফুত, তুই যেত্তে গুরা, তোর মাও মরি গিয়ে। আঁই তোরে চাইয়েরে। তুই যেত্তে এক্কে বড় অইয়স, তোর মা যেত্তে যারগই, দুনিয়াত মাঝে আঁই বিয়া ন গরি দি, তুই এতিক্কা হষ্ট ফাবি বুলি। আজিয়া আঁই যে হালতত আইস্যি, ফুতলে, জীবন্নান হারাই দি তোর মিক্কা চাই চাই। ঘর ইয়ানত আঁই তোরে ছাড়া অইন্য কিছুরে সম্পদ ন বুঝি। তুই আঁর সম্পদ। জীবন আর যৌবন বেগ্গিন তোর ফিছে হরচ গরি দে। তোর মা গিয়ে গই আজিয়া। তোরে ফেলাই গিয়ে গই, আঁরে ফেলাই গিয়ে গই। আঁই চাইলে তার উগ্গা বিয়া গরি দিতাম। কিন্তু তোরে এতিক্কা মনত হষ্ট আইবো দে ন গরি। তুই উদ্দো তোর বউ আজিয়া আঁরে বৃদ্ধাশ্রমত রাখি আইলি দি। আল্লাহু আকবার। এদিক্কিন ত্যাগ দিয়ে দে মানুষ ইবার হতা যেত্তে জাইন্নি, বউরে হদে থাকিলেও থাক, ন থাকিলেও ন থাক। চাইলে যাগই, বাফরে আবার লই আইস্যি। বুকত মাঝে বাজাই লই, বাফর লয় বাকি হায়াত্তান হাডাইয়ে, বাফর লয় চোগদি ফানি বারি, আল্লাহর কসম, আরশত মাঝে খোদা রাজি অইয়ে, তাল্লাই জন্নত রেডি। এহতল্লাই যেই ঘরত মাঝে দিনদার মাইয়াফোয়া গলে, এই ঘর ইয়ানত মাঝে জুদা অওয়া ন ফরে, মা বাফ বাইর গরা ন ফরে। মাঝে মাঝে উনা যায়, কিছুদিন আগে দেক্কি দি বাফরে মারিয়েরে মাথাউয়া ফাড়ি দি। ও দোস্ত, মাইয়াফোয়া অলর তালত মাঝে ফরি গোডা সাজানো সংসার বেগ্গিন তছনছ অই যাগই। এতল্লাই নবীর পরামর্শ মানো, ফোয়াল্লাই বিয়া বউ আনিবার আগদি দিনদারি আছে না, জাত ভালা না, ইয়ান এক্কেনা গরি টেস্টিং গরি আনিবা, হবর লইয়েরে আনিবা। ইয়ান নবীর পরামর্শ, নবীর পরামর্শ। আজিয়া আঁরার দেশর মাঝে ইসলামর তোয়াক্কা ন থাকনর হারনে, নবীর পরামর্শ ন মাননর হারনে, আঁরা বেগ্গুন দুঃখে দুঃখে মরি যাইর। জামাই যদি বিদেশর মাঝে যায় দে অয়, পরকীয়ার মতো রোগ আঁরার দেশত আছে না নাই? দিনদার মাইয়াফোয়া যদি অইতো দে অয়, তইলে মাইয়াফোয়া পরকীয়া ন গইত্তো। এহতল্লাই ও ভাই অল, মনত হষ্ট ন আইন্যো, হনে কিয়ারে হষ্ট দিবাল্লাই হদ্দি ন। দিনদার মাইয়াফোয়া চাইয়েরে আনো। আল্লাহ তৌফিক দান গরক, আমিন হও। 2 নম্বরত, হুজুর বিয়ান কেনগরি গরিগম? বিয়া হারা হারা গরে? বিয়া গরনর তৌর তরিকা অইয়ে দে দুয়া সাক্ষীর সাম্মদি, মুসলমান, আকেলে বালেগ, এইল্লা দুয়া মানুষর মুসলমানর সাম্মদি মাইয়াফোয়ায় যদি হয় দে অয়, আঁই তোঁয়ারে জামাই হিসাবে গ্রহণ গরিগি, মরদফোয়ায় যদি হয় দে অয়, তোঁয়ারে বউ হিসাবে গ্রহণ গরিগি, বিয়া অই গিয়ে। তই হুজুর, অনরা আইয়েরে মসজিদর মাঝে থিয়াই শুক্রবার দিন ফরাইতে হঅর, আসরর নমাজর ফরদি থিয়াইয়েরে ফর দে, এগিন বিয়াগিন সুন্নত গইল্লে ভালা। বিয়া হন্নান, ওই কবুল গরি হই ফেলাইয়ে দে ইয়ে। হউয়া সাক্ষী লাইবো দে, দুয়া সাক্ষী, দুনুয়া সাক্ষীত্তুন একই সাথে উনা ফরিবো। উগ্গা ফরে, উগ্গা আগে, এইল্লা উনিলে অইতো ন। একই সাথে উনা ফরিবো। এবার বিবাহ শাদির মাঝে কি কি জিনিস জরুরত? দুয়া সাক্ষী আছে, বিয়া অই গিয়ই। অনে কেন গরিবান? মাইয়াফোয়ারে বিয়া গরিবার সমত মোহর দি ফেলা ফরিবো। মোহর দঅনর তরিকা, অনে তৎক্ষণাৎ দি ফেলা ফরিবো। হনো মাইয়াফোয়া যদি হয় দে অয়, যতক্ষণ ফুরা মোহর আঁরে দেয়া ন যায়, এতক্ষণ গাত মাঝে আত লাগাইত ফাইত্যা নয়, শরীয়তে হদ্দে তুঁই আত লাগাইত ফাইত্যা নয়। আর যদি ইয়ারে অনুমতি দে, তইলে ফারিবা। এহন হতা অইয়্যে দে, আঁরার দেশর মাঝে যে লাখ টিঁয়ার মোহর ধরের, ইবা কেন অইবো, কুটি টিঁয়ার মোহর কেন অইবো? এক নম্বরত মোহরর মালিক, সম্পূর্ণ মালিক অইয়্যে দে মাইয়াফোয়া। বাফে যদি মাফ গরি দে দে অয়, মাফ অইতো ন। দুনিয়ার মানুষ বেগ্গুনে যদি মাফ গরি দে দে অয়, মাফ অইতো ন। দি ফেলা ফরিবো মোহর এগুন। হুজুর, অদ্দক বাকি, অদ্দক নগদ। ইবা কেন অইবো? অনে যদি হন, বউয়ে যদি অনুমতি দে, ফারিবান। অনুমতি ন দিলে যতদিন শোধ গরি ন ফারো, এতদিন বউঅর হাছে যাইত ফাইত্যা ন। এহন আঁরার দেশর মাইয়াফোয়া অল শরমিন্দা, ইতারা মাইয়া সহজ সরল মানুষ, জামাইর লই বেশি কঠোরতায় ন গরে। আঁরার দেশত ইয়ান সুযোগ লই, ইতে হদ্দে বিয়া গরি অই গিয়ই তো মোহরতা দেয়া ফইত্তো ন। ন দে, দিবার চিন্তাধারা উদ্দা নাই। কেনে বুঝিলাম? আঁরারে মাঝে মাঝে হয় দে, ও কোরবান গরো। হয় দে কোরবান হনে গরিবো দে, হয় দে হজ্জ থাকিলে তো কোরবান গরা ফইত্তো ন। তো হজ্জ থাকিলে কোরবান গরা ন ফরের? বউত মানুষ মোর ন দে দে এইল্লা মাইনষে কোরবান গরের না ন গরের? তো গরের কিয়া? হয় দে বউঅর টিঁয়াগুনরে হজ্জ ন বুঝে দে। এ হতা ইয়ানর মাঝে হনকিয়ত্তু সন্দেহ আছে না হনো? এতল্লাই রসুল এক্কান ফরামর্শ দিয়ে, আ'জামুন নিকাহি বারাকাতান। ওই নেকার মাঝে বরকত, যেই নেকার মাঝে আছে দে সহুলত, যেই নেকার ভিতরে আইসারুহু মাউনাতুন, যেই নেকার ভিতরে আসানি থাকিবো, যেই নেকাগান সহজ অইবো, নেকা ইয়ানর মাঝে বরকত থাকিবো, বরকত। আঁরার এই দুনিয়ার মাঝে বিয়ারে আসান গরিবাল্লাই রসুলে ফরামর্শ দিয়ে। কিন্তু আঁরা বিয়া বেগ্গুনে কঠিন বানাইলাম। এক নম্বরত মাঝে মোর বেশ ধরি, দুই নম্বরত মাঝে বরিয়াত এডে বাজাই দি, তিন নম্বরত যৌতুক দিয়েরে এই বিয়া ইয়ানরে কঠিন বানাইলাম। হতান বুঝা যার নি না হই ন ফারি। তিন্নান জিনিসর দ্বারা বিয়া কঠিন অই গিয়ই। এক নম্বরত মোহর বেশি অনর হারনে ফোয়া অলত্তুন ডর লাগে। কিয়া? আঁই যেডে চঁরি গরি, যেডে থাকি, এডে উন্নি দি 10 লাখ টিঁয়ার নিচে বলে মোহর নাই। হমপক্ষে 10 লাখ। আঁই হইদি তোরাত্তুন তো যেইল্লা ইচ্ছে তেইল্লা যাবি গই দি, বিয়া শাদি জীবনে চোগে দেইখ্যি না। কিয়া? কিয়া মানে ইতে চলাতে ইচ্ছে 10 লাখ টিঁয়া ফরিবো। আর যদি 10 লাখ টিঁয়া দিয়ো ফরে দে, ইতে তো ব্যাখ্যা হই তো চিটিং গরা ন ফরিবো। তো সুরত হনো আসান আসান আছে, হইলে বউ যদি মাফ গরি দে, মাফ অই যাইবো। ঠিক আছে, তইলে আঁই ঘরত যাই না, মাফ লই আইস্যুম বই দেরি। হ মিনিট লাইবো, হদ্দে 5 মিনিট আনি। কিয়া, ইতে ফোয়ারে লই লাডি উগ্গা। হুজুরে হইয়্যে দে, যদি ইয়ারে মোহর ন দে দে অয়, কিয়ামতর ময়দানত বলে জেনাকারী নারী পুরুষর দলত মাঝে আঁরে থিয়া গরাই দিবো। তুই আঁরে বাজাই ফেলাবি না? তুই কেন গইত্তে? হদ্দে মাফ গরি দে। হদ্দে আঁই ন গরিগিয়ুম। হদ্দে মাথাত বেড়া মারিগিয়ুম দে, গোডা মাথা ফাড়ি ফেলিয়ুম। আচ্ছা, এইল্লা গরি যদি মাফ লয় দে, ওই মাফ অইবো না? ইবা মাফ গরি গিয়ে দে না ফিট বাসাইয়ে দে? ফিট বাসাইয়ে দে। মহর একমাত্র অধিকার নারী, ইবারে দি ফেলা ফরিবো। ফুছার গরি তুই কেন টিঁয়া হড়ে হরচ গইজ্জস? কিয়া, আঁর টিঁয়া হরচ গইল্লে তুই হন? স্বর্ণ যেগিন দি ফেলাইয়্যো, বিদেশ যাইবার সমত বেশি গিল্লা ফেলাইয়্যো দে। মহর দিয়্যো দে, স্বর্ণ যেগিন দিলা, বইন বিয়া দিবার সমত বেশি গিল্লা ফেলাইয়্যো দে, বাঁধা কিল্লা দিয়্যো দে, তোরে হনে অধিকার দিয়্যে? অনেক মাইয়াফুয়া আছে দে, ঘর বাঁধিবার সমত বউঅর স্বর্ণ বেচি ফেলাইয়্যে, জামাই বিদেশ যাইবার সমত স্বর্ণ বেচি ফেলাইয়্যে, বইন বিয়া দিবার সমত স্বর্ণ বাঁধা দি ফেলাইয়্যে, সোয়াইন্য বারাইন বেচা গিয়ে। আর কিনিও ন দে। দিয়া ফরিবো দিয়ে ন তো বুঝে। ইয়াদ রাখো, হয়তো মাঠত মাইদে নাই, মাইকর মারফতে উনর, কিয়ামতর ময়দানত জেনাকারীর দলত মাইদে থিয়াইবা, জাহান্নামত্তুন তোঁয়ারে বাঁচাইবাল্লাই হনিক্যা নাই। মহর দি ফেলা ফরিবো। মাফ গইল্লে মাফ অইবো। তবে পরামর্শ মহর বেশি ন ধরিয়ো। মহর হমপক্ষে হদ্দুর? 10 দেরহাম। হানাফি মজহাব অনুযায়ী একবারে শেষ যিবা আছে, ইবা অইলদে 10 দেরহাম। মাঝে মাঝে আঁরা মোবাইলত দেখি, 1 টিঁয়া দি বলে বিয়া অইয়ে দে। অনো শতানে ফাইয়ে দে ন নে? শরীয়তরে তোয়াক্কা ন গরে দে ন নে? 1 টিঁয়া দি যিবা বিয়া গরি গিয়ে, যিতি গরি গিয়ে, যিতে গরি গিয়ে, দোনো জনরে ধরিয়েরে, শীত গরম গরি, ইতারারে ডাক দঅন দরকার। শরীয়তরে তামাশা বানাইয়্যস। হমপক্ষে 10 দেরহাম অওয়া ফরিবো। 10 দেরহাম হদুন হুজুর? 32 দি গুন দঅ না, যেদুন অয় এদুন এরি। 1 দেরহামে 32 টিঁয়া। তাইলে 10 দেরহামে? হ্যাঁ? 320। 320 টিঁয়া যদি চুরি গরে দে, আত হাডি ফেলাইবো। ইত্তু বাইর গরি দে হতা আইয়া। বেশি মহর অনর হারনে বিয়া আজিয়া ভারি অই গিয়ে। 2 নম্বরত বৈরাতর এবং যৌতুকর হারনে বিয়া ভারি অই গিয়ে। রসুল হঅদ্দে আসান বিয়াত মাইদে বরকত, রসুলর দোয়া। আঁই উদ্দা ওয়ানা হঅদ্দি বৈরাত হউয়া হদুন হাবাইবে। আবার আঁই তো বৈরাত ফাইত্তাম ন, হয়তো তইলে বিয়া অইতো ন। কিরে ওডা, তোর বাফ উদ্দা 14 গুষ্টি তোরারে ভাত ন হাবায়? তোরা গরু গোস্তর ভাত আর জীবনত ন হাস? তোত্তুন এনগরি ইয়েরে গরু গোস্তর ভাত হাওয়া ফরেদ্দে। উগ্গুয়া মাইয়াফোয়ারে 18 বছর ফইজ্জন্ত ফাইল্লি, তোঁয়ার ঘরর বউ অনর উপযুক্ত বানাইন্নি। এই মানুষ ইবারে তুঁই আবার রক্ত চোষা বৈরাত হঅদ্দে, যেই মাইয়াফোয়া বিয়া দে, ইতাত্তুন তো কলিজা ভাঁই যার গই। যে সমত মাইদে বিয়া হাইতো গেইয়্যো, এডে গরু গোস্ত তোয়র, ইছা মাছ তোয়র, ইছা মাছ গুরা অইলে মারামারি বাজর। গুরা গোস্ত হম অইলে মারামারি বাজর। ইন শুরবার আইন্দে দে নয়, মাইয়াফোয়া ইবার বাফর বেগ্গিন রক্ত আইন্দে দে। অনেক বাফ এন আছে দে, মাইয়াফোয়ারে বিয়া দিবাল্লাই লোন গরা ফরের, জাগা জমিন বেচা ফরের, এন বাফ আছে দে, নিজর ভিডানত বাধা দি ফেলা ফরের। 2 নম্বরত, বিয়া আঁরাত্তুন বেশি বোঝা অই গিয়ে দে যৌতুকর। এহন তো যৌতুক ন লয়, ভদ্র অই গিয়ে দে। যৌতুক হইলে হয়, উগ্গুয়া ফতোয়া দের কি আঁরার নবী ফাতেমারে চাদর দিয়্যে, বালুশ দিয়্যে, এক্কান বেডশিট দিয়্যে, ইন ন দে না। হাদিসত তো গিয়া দে। আঁত্তুন এডে আছে। নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বিয়া দিয়ে দে আবু তালেবর ফোয়ারে আলী রাদিয়াল্লাহু তাআলা আনহুরে, ইবার অভিভাবক আঁরার নবী আছিল, আলীত্তুন এগিন ন আছিল দে কিনি দিয়ে দে, যৌতুক দিয়ে দে ন। হাদিস খুলো। হুজুর, শরীয়তত আছে তো। হদুন বেশি মস্কারি বানাইয়্যে, আর হদুন ধরাধরি বানাইয়্যে। কেনে মস্কারি বানাইয়্যে? কিছুদিন আগে আঁর মাদ্রাসাত ছেড়ে দিয়ে উগ্গুয়া মানুষ বিদেশত্তুন আইস্যে। আঁরে হদ্দে যুন, আঁত্তু মাইয়াফোয়া আছে, দুয়া টিঁয়া রাখি দে 12 লাখ। কিয়ল্লাই? হদ্দে 3 দিন ফান কান্দিয়ুম দে আঁই। গান হদিন? 3 দিন। আল্লার কসম গরি মিছা হতা হদ্দে ন। 3 দিন কান্দে বেটি। মাইনষরে ভাত খাবাইবো। ই মস্কারি না? আর হদুনত্তু লোভ। আঁর ফোয়া ডাক্তার অইবো, ইঞ্জিনিয়ার অইবো। ফুল ফানি সেনি হন্না দের না আজকে। নাকে হানে শোনা হনে ন দের না। ঘরত মাঝে ফিরিজ ইতারে যিয়ল্লা লাগেদ্দে না। গ্যাসর চুলা ইতারে যিয়ে রাঁধিবো দে না। তোরা ন হাবি? আল্লাহু আকবার, আল্লাহ বেগ্গুনরে হেফাজত গরুক, আমিন। যৌতুক বিরোধী আন্দোলন। আঁরা বেগ্গুনে যৌতুককে না বলুন, লেখিত জানি। প্রথম আলোত মানে উঅরদি লেখিত ফারি। আঁরা বেগ্গুনে স্লোগান দিত ফারি। কিন্তু আমল গরিবার বেলাত ইনা আঁর দুলাভাইরে হইতে হবে যে। আল্লাহু আকবার। ہم مسلمان ہیں مگر ہم میں مسلمانی نہیں، دل میں ایمان ہے تو پھر کیوں دین پر چلتے نہیں۔ এ হতাল্লাই মাইয়াফোয়া বিয়া দিবার সমত যৌতুক ন তোয়াইয়ো। আঁরার হদুন ভাইয়ল আছে, সুন্নি ভাইয়ল। আর উগ্গা মৌলানা আবুল কাসেম নুরি সাব আছে। আঁই আন্তরিকভাবে ধন্যবাদ জানাই উজুররে, উজুর যৌতুক বিরোধী আন্দোলনর অন্যতম মানুষ। অইন্য কিছু দি আঁরার লই আকিদাগত মতভেদ থাকিত ফারে, কিন্তু ইবা যৌতুকর বিরুদ্ধে কঠোর। আল্লাহ ইয়ানর উসিলায় হয়তো উজুররে নাজাত দি ফেলে। মাইয়াফোয়া বোঝা অই গিয়ে দে এহন যৌতুকর হারনে। বউত মানুষে বিয়া দিত ন ফারেদ্দে, যৌতুক তোয়ালে দিয়ুম হত্তু না। আর হদুন হাইচ্চে খারাপ অইয়ে বুলি হদ্দে। কিছুদিন আগে আঁর মার হাছে আইস্যে এক মানুষ। আঁরে হদ্দে, ফুত, ইতার মাইয়াফোয়া বিয়া দের, কিছু দেছ না। হদ্দে অনত্তুন যা লাগে তা দঅ। কি দিয়ুম? হদ্দে এক্কান হম্বল। কিয়া? হদ্দে টিঁয়া দিলে খাই দিবো। হম্বলান দিলে যা ফাইবো। ফদ্দা বাজার আঁর বইনর জামাইর দোয়ান আছে। এত হম্বল এক্কান লই গিয়ে। আঁই রাতি ওয়াজ গরি গরি যাইদ্দে দেখি দে ইতার মেহেদি অনুষ্ঠান চলে। মাইয়াফোয়া বিয়া দেদ্দে চাঁদা তুলি, আর রাত নাট্য নাচাদ্দে চাঁদার টিঁয়া দিয়ে। হওয়ান হইয়ুম হতা মিছা ন। তাহলে ওয়াজ হরাগিন বেশি কম ন অইতো। যেদিন বিয়া অর, সুন্নত তরিকা কি? আক্দ ফরনর বাদে মাইয়াফোয়া উয়া বাফে জামাইর ঘরত দিয়া আইবো। যেদিন আনিবো তার ফরদিন ওলিমা গরিবো, ওলিমা। ওলিমা কিয়রে হয়? জামাইর ঘরত যিবা হানার আয়োজন গরে ইবারে হয়। গরু জরা ফরিবো না? ফইত্তো নয়। উট জরা ফরিবো না? ফইত্তো নয়। মইষ জরা ফরিবো না? ফইত্তো নয়। যদি এরে জামাইর ঘরত খেজুর খাবাই দে, ইয়ানও ওলিমা, ভাত খাবাইলে ইয়ানও ওলিমা। আঁরার নবীয়ে বিয়া গরনর বাদদি মানুষ অলরে ওলিমা খাবাইয়ে হালুয়া দিয়ে। তইলে ভাত খাবাইবো দে জামাইয়ে। গরু জরা খাবাইলে খাবক গই, ছঅল জরা খাবাইলে খাবক গই, উট জরা খাবাইলে খাবক গই, কুড়া গোস্ত দি মনে হইলে খাবক গই। কিন্তু বউঅর ঘরত মেদি হানার আয়োজন বিয়ার দিন ন গরিবো। হুজুর, আঁরারে ফোয়ানে মারি ফেলাইবো দে নয়। ইতারার ঘরত গেলে মেহমানদারি গরিবো, ইয়ার ফরে কি খাইত ফারিবা। বিয়া উপলক্ষে, বিয়ারে উপলক্ষ গরিয়েরে, বৈরাতি যিবা ধরি ফরি হায়, ইবা জায়েজ নাই দে। ইয়ার ফরে জামাইয়ে যদি ফোয়াছা লই, বন্ধু বান্ধব লইয়েরে ওরে যায়, ওরে গুছি অলে যদি হানা খাবায়, নাজায়েজ অইবো না উয়া? হুজুরে হইয়ে কে, এই, হালিয়াত্তুন আর হনে কে এডে ন আবি, আইলেও তোরারে ফোয়ানে মুড়ি খাবাই দি ফঁছাই দিম দে। এইল্লা ন। আরেক্কান জিনিসর দ্বারাই আঁরার দেশত বিয়া বেশি বাড়ি অইয়ে, ইয়ান অইয়ে দে, ইয়া আজি সাব, ইবা আজি অই গিয়ে দে, তবলিগত গিয়ে। তারফরে আব্দুল জব্বার সাবর খলিফা, এগিন তেগিন বেগ্গিন অইয়েরে, ইবা যেত্তেকে উজু অইয়ে, ইবা কি হয়, আঁরা কিচ্ছু ন লইয়ুম। তো কেনে ঈদর দিন বেইন্না ফজরত তোঁয়ারা ইয়ান হালা গরি রাইক্কে। বউয়ে সালাম দেদ্দে ন লর। কেনে ইয়ে দে? ন মাতিস। কি? ফত্যেকর ঘরর মাঝে বেয়ারত্তুন সানা বুট ফাটাইয়ে, ইত্তে শাড়ি লুঙ্গি ফাটাইয়ে, আর দিন হলো। দিলে আর হই না কেনে? বাবা, তুই তইলে ইয়ান আল্লাহ নাকি নাক মুখ চেহারা আন্ধার গরি রাইক্কো দে। হয়তো মাইনষে হতা কিছু হইতে পারি না। আরে বেডা, তুই ফইরি গেছিস, কিন্তু মাইনষর ন হবি না। তুই যে ভিক্ষুক অইয়িস, মাইনষর ন হবি না। বছরে বছরে আম কাঁঠাল দঅ, বছরে বছরে হঅর সঅর দঅ, দেতে দেতে উতে ফইরি গিয়ে, মেডি লড়ি গিয়ে। আল্লাহর পয়গম্বর এতল্লা বলিয়েরে মানুষ অলরে নসিহত গরের, উম্মত, নেকা অইয়ে দে আঁই নবীর সুন্নত। যারাত্তুন সামর্থ্য বাসার তারা বিবাহ গরিবা। খবরদার, বিয়াত মেদে হনো সময় শরীয়ত বিরোধী হনো হাম বিয়াত মেদে ন গরিবা। কিয়া, যাত্রা যদি গলত অইয়ে দে অয়, তইলে বিয়াগিন গলত অইবো। ও মাইয়াফোয়া, মরতফোয়া, বিয়া গরদ্দে নিজর চোখ হেফাজত গরিবার লাই, বিয়া গরদ্দে লজ্জাস্থানর হেফাজত গরিবার লাই। কিন্তু বিয়ার আগর দিন রাতিয়া মাইয়াফোয়ারে ফাল্লারত মেদে সাজাই, ইবারে রাখি দিয়ে, এবার মরতফোয়া মাইয়াফোয়া বেগ্গুনে টর্চ আসার, মোবাইল লইয়েরে ভিডিও গরের, কে হদ্দে ভালা, কে হদ্দে খারাপ, কে হদ্দে গান গা, কে হদ্দে ওয়াজ দে, কিন্তু বেফরদগি বন্ধ ন অয়, মাইয়াফোয়া ইবারে সাথ দিয়ে। 2 নম্বরত মেদে কেনগরি গেদে হইতারনি, মাইয়াফোয়া ইবারে ক্লাবত মেদে লই যাই, মূর্তি সাজাই রাইক্কে ফান গরিয়েরে সাজাই রাকের। বেগ্গুনে চাই চাইয়েরে কেন গরে। এক মিক্কাদি বর ফক্ক, এক মিক্কাদি কনে ফক্ক। হে তোয়াইলত কি কি এনে লেখি রাক। আছে না ও? বর ফক্ক, কনে ফক্ক। কি? ওই হানার আয়োজন গরি গিয়ে দে এডে লত্তে। লেখি রাক হনে কি দিয়ে? কিয়া? হদি আঁর ঘরত মেদে দিয়ে ছাতি, আঁইও দিয়ুম দে ছাতি। আঁরে দিয়ে দে ঘড়ি, আঁইও দিয়ুম দে ঘড়ি। আঁরে দিয়ে দে জগ, আঁইও দিয়ুম দে। আছে না রে ও? মাইয়াফোয়া উবে বই দেখি। বেগ্গুনরে বম ফারি গিয়া, জাইল্লা ফারি গিয়া, তারফরে হাঁর ফারি গিয়া, যা যা আছে এরি, বেগ্গুনে, মাশাআল্লাহ, বিউটিফুল, ওয়ান্ডারফুল। আঁর বাজি মৌলা আব্দুস সালাম সাব রহমতুল্লাহ আলাইহি হইতো দে, বড় ঘরর মধ্যে সিনেমা হল খুলিয়ন যাওডা। বেগ্গুনরে মাইয়াফোয়া বেশ দাহত দে। আল্লাহু আকবার। ঘরত মেদে গান দিলে জায়েজ না নাজায়েজ? নাজায়েজ। মেয়েদের অনুষ্ঠান গরিলে নাজায়েজ। বিয়ার বারত্তুন যৌতুক লইলে নাজায়েজ। ও বেবন্ধু অল, এদিক্কিন নাজায়েজ হামর ভিতরদি অনে কেন আশা গরিলান, এই বিয়াত মেদে আল্লাহ রাজি থাকিবো, নবী রাজি থাকিবো, বরকত আইবো, অনর ঘরত মেদে উগ্গা নেককার সন্তান অইবো, অনে কেন মনে গরিলান। এতল্লা বলিয়েরে বিয়ার উদ্দেশ্যয়ান কি? 1 নম্বর অইয়ে দে গুনাত্তুন বাঁচন, 2 নম্বর অইয়ে দে বাকায়ে নসল, আঁর নসল, আঁর বংশ দুনিয়ার মেদে বাকি থাকক। ইয়ান অইয়ে দে বিয়ার উদ্দেশ্য। ও বেবন্ধু অল, বিয়া যেত্তে গরিবান, বেগ্গুনে মনে মনে আশা গরের, আঁই একজন মানুষ, একদিন বুড়া অই যাইয়ুম গই, বুড়া হালে আঁর ফোয়া অনর বাদে দিয়েরে, ইবা ফোয়া শিক্ষিত অইবো, ভালা ফোয়া অইবো, আঁর লুঙ্গিয়ান ধুই দিবো, হোত্তাউয়া ধুই দিবো, ঠেঙ্গান চিবি দিবো, মাথাত মেদে তেল লাগাই দিবো, ওষুধ তিন আনি দিবো, প্রয়োজন মিটাই দিবো, ইয়ান অইয়ে দে আঁর বড় আশা। কিন্তু ফোয়া গিয়ে দে গাঞ্জাটি মদদি, বাফরও বাফ ন ডাকে, মারও মা ন ডাকে, এইল্লা কা অইলো? এইল্লা অনর হারন অইয়ে দে আঁরার দেশর মেদে শরীয়ত সম্মত বিবাহ ন অনর হারনে। এতল্লাই অনুরোধ গরি গেলাম, ও বাপ ভাই অল, জীবনর শেষ হতা মনে গরিয়েরে উনি ফেল। বাফর দায়িত্ব আছে, ফোয়া যেত্তে বড় অয়, নেককার উগ্গা মাইয়াফোয়া চাইয়েরে বিয়া গরাই দঅনর। হতা ন বুঝইন ন ফারি। ফোয়া যেত্তে বড় অয়, বাফর দায়িত্ব অইয়ে দে উগ্গা নেককার মাইয়াফোয়া চাই কি গরাই দঅন? বিয়া গরাই দঅন। যেত্তে বিয়া গরাই দিবান, অনর দায়িত্বয়ান শেষ অইয়ে। যদি মাইয়াফোয়া ইবা নেককার ন গরো দে অয়, অথবা অনর হনো হারনে বিয়া গরিত ন ফারে ফোয়া ইবা, আঁরার দেশত হদিন কুরসম আছে। কি? এই যে ঘর ন বাঁধিত ফুত। এই যে ঘর বেড়ার, গম মাইনষর মাইয়াফোয়া আঁরারে দিবো না। জবিন আতগানি বাঁধা থাকি অইয়ে দে, ইয়ান এক্কা সরাইলে ভালা ন অইতো না? বইন উগ্গা যে থাকি অইয়ে তোর ঘরত, ইবারে বিয়া ন দি তুই কেনগরি বিয়া গরিবি? ইন হনে হদ্দে? ঘরত হদ্দে বেগ্গুনে। নয়, হতুন নেককার ফোয়া আছে, আঁত্তু গুনা অর, আঁই বিয়া গরি ফেলাইয়ুম। এই সমত মাঝে বাফে কি হয়? আঁর ঘরত্তু বাইরে যাবি। আঁর ঘরত থাইত ফাইত্তি না। মায়েও হর, বাফেও হর। আল্লাহু আকবার। এহতল্লা বলি, ও বাফঅল, ফোয়ালরে গুনাত্তুন বাঁচাইবাল্লা বিয়া গরাই দঅ। হুজুর, আঁই ফাইত্তাম ন। তইলে এক্কান হতা হুনি রাখো। আল্লার পয়গম্বরে বয়ান ফরমাইয়ে দে, আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি হাদিস রেওয়ায়েত গরি গিয়ে ইবা। ফরমাতন দে, যেই বাফর হারনে ফোয়া বিয়া গরিত ন ফারে, জেনা গরি গিয়ে, জেনা গরি যেদিক্কিন গুনার মালিক অইয়ে, এদিক্কিন গুনার মালিক আল্লায় বাফরেও বানাই দিবো। কিয়ামতর ময়দানত ফোয়ারে হইবো দে জাহান্নামত গল গই। আল্লাহ কিয়ল্লাই? হদ্দে জেনা গরি গিয়ে যেতল্লাই। আল্লাহ, আঁই যাইতাম নয়। কিয়া? হদ্দে আঁই গরিত ন ফারি দে বাফল্লাই। তো কেন গরি গিয়ম? হদ্দে আঁর বাফরে ধরো। ربنا آتهم ضعفين من العذاب والعنهم لعنا كبيرا। আল্লাহ, ইবারে ধরিয়েরে আঁর ফিডার ডবল ফিডা দিবা। আঁই গুনাত্তুন বাঁচিত ন ফারি দে ইবাল্লাই বলিয়েরে। আঁই ফিডা সুদা হাইয়ুম দে নয়, যিয়ান দি থিয়াই থাক্কি ইয়াত্তুন গরি লাম্বা গরি রাস্তা বানাই দঅ। বাফ ইবারে উঁরি উঁরিয়েরে আঁই জাহান্নামত গইল্লুম ইতারে উদ্দা লইয়েরে। এতল্লাই বাবা, অনে সন্তানর মালিক অইয়ন, দায়িত্ব আছে। দোয়া গরো গই সন্তান যাতে নেককার অয়, উগ্গা নেককার মাইয়াফোয়া চাইয়েরে বিয়া গরাই দঅ। বিয়া গরনর বাদে আল্লাহ পাক পরওয়ারদিগারে আলমে ধনী বানাই দিবো, ধনী বানাই দিবো। বিয়া গরিলে ধনী বানাই দে হনে? বড় গরি হঅ। আঁই যেত্তে শাদি গরি, এত্তে টিঁয়া আছিল, আঁর বেতন আছিল কি 9000। মাদ্রাসায় দিতো 7000, মসজিদত ফেইতাম 2000। ইয়া আলহামদুলিল্লাহ, আঁরে শুধু মসজিদত দেদে 10,000। ইয়া। তই যিবা আগে মাসে হামাইতো, ইয়া এক জাগাত্তু হাজার গরি ন, মাদ্রাসাত আরো বাড়াই দে। ইন কিল্লা বেগ্গিন কিল্লা কইতাম। আর যেগুন মিলিয়েরে মাসে হামাই, আলহামদুলিল্লাহ মাঝে রাতিয়া বাড়িলে ইয়াত্তু বেশ ন হামাই। আগে চলাফিরা আল্লায় গরাইয়ে দে সিএনজি লই। ইয়া আল্লায় সেটিং এক্কান ব্যবস্থা গরি দিল। ফোয়া আছে দে উগ্গুয়া। ও আল্লাহ, ইবা আইয়নর আগে হম হামাইতাম, ইয়া আরো বেশ হামাই। ইবার নাম আহমদ হাসান। আল্লাহ ইবারে কবুল গরো ফান, এক্কা দোয়া গরিবান। সিলিপ টিলিপ ন দোয়া যাইম বই দে, দরকার এক্কান আছে। আরো দুইয়ান আজিয়া ন ফারি দে। দুইয়ান ন গরি। ওয়াজ দুইয়ান ন গরি, আইস্যিলি শুধু ইয়ানর লাই। এহতল্লা মাঝে মাঝে দেখা যাইবো দে, আঁরার দেশর মধ্যে মেহেদি অনুষ্ঠান বাড়ি যার গই। অ ভাইয়ল, মনত হষ্ট ন মাইন্যন। টিঁয়া অনর। নাট্য নাচাইবান দে অনে। যেই ঘরত মধ্যে নাট্য নাচি বউ আইস্যে, আঁত্তুন তো লাগেদ্দে ইবা রাবিয়া বসরি অইতো ন। এহতল্লা বলি বিয়া গরো মরদ ফোয়াল যদি সামর্থ্য থাকে। এর বাদদি অনে বিয়া গরিবান দে হইল্লা মাইয়াফোয়া, যেই মাইয়াফোয়াগুন বিয়া গরন জায়েজ আছে এইল্লা, গুন হওয়ান, ছওয়ান। গুন হওয়ান, ছওয়ান। বিয়া গরিবার সমত হাম কি মোহর দেয়া ফরিবো। বিয়া গরিবার সমত অনে ওলিমা হাবাইবান, ওলিমা হাবাইয়েরে ঘরত মেদি আনিবান, ইয়ান অনর দায়িত্ব। যদি ইয়েরে হনো সময় গড়র মড়র অয়, কেন গরিবো মজুর? আঁর লয় বউঅর লয় মাঝে মাঝে সমস্যা অইত ফারে তো। বউঅরে আল্লার নবীয়ে নসিহত গরের, ও বউঅল, চাইরগান হাম গইল্লে জন্নতত যাইত ফারিবি। চাইরগান হাম। 1 নম্বর ফাঁচ ওয়াক্ত নামাজ, المرأة إذا صلت خمسها। 2 নম্বরত রমজান মাসর রোজা। 3 নম্বরত ফরদা। 4 নম্বরত জামাইর হতা মজিন চলিবা। জামাইর হতা মজিন। এবার জামাইর হতা মজিন চলিবা মানি, জামাইর এতোয়াত গরিবা মানি তিন্নান হাম। নম্বর 1, যে শরীল্লান আছে মাইয়াফোয়ার, ইয়ানর হেফাজত গরা ফরিবো, পরপুরুষরে দেহাইতো ফাইত্যা নঅ, ধরাইতো ফাইত্যা নঅ। কেনগরি ডর লাগের। কি কি হতা হঅ, ইবা কি বিষয় আল্লাহ। হঅ। ধরাইতো ফাইত্যা নঅ, দেহাইতো ফাইত্যা নঅ। 2 নম্বরত, জামাইর যা সম্পদ আছে, এগিনর হেফাজত গরা ফরিবো। জামাইর সম্পদ অনুমতি ছাড়া ব্যবহার করা যাবে? উগ্গা মেসাল। জামাই বিদেশত্তুন 40,000 গো টিঁয়া ফোঁছাইয়ে। অইন্য কেনে দে, বউঅত্তুন চলা ফরে। হইয়ে দে 15,000 গো টিঁয়া তুঁই হরচ গরিবা, আর 25,000 গো টিঁয়া রাখি দিবা, উন আমানত, আঁই হষ্ট গরি হামাই দিরি। ও ইতারা মাহফিল গরাত ইতারা যাইয়েরে কি হয়? ও ভাবি, টিঁয়া দঅ। তুঁই ডঁর মানুষ দে, তোঁয়াত্তুন 2,000 টিঁয়া ধরি গিয়ে আঁরা। হদে যার গনে গরিস, তোর বদ্দায় আঁরে টিঁয়া নঅ দে। ফাম ফুট্টি মারি, তোঁয়ার ডইল্যা গম মাইয়াফোয়া আর নাই, তুঁই এক যা বেগ্গুনর উদ্দি ফাস, আর তোঁয়ারে নঅ দিলে হনে দিবো? এইল্যা ফাম যেত্তে মেলি গিয়ে, ও বদ্দারে, টাইয়ার ফুলিবার আগে দিবো ফুলি গিয়ে অইতো। আজারেনর দুইয়ান বাইর গরি দিয়ে। হন্তুন? ওই 25,000 আছে দে এত্তুন। তে একজনে ফুছার গরের দে, 25,000 টিঁয়া গুন তো আঁর বদ্দার, তুই টিঁয়া 2,000 দি ফেলাইয়স যে, জায়েজ অইবো নি? وآخر دعوانا أن الحمد لله رب العالمين، وما توفيقي إلا بالله. السلام عليكم ورحمة الله.